ఆయాసం దగ్గు ఉన్న పేషెంట్లు తప్పనిసరిగా సమీప ప్రాథమిక ఆరోగ్య కేంద్రాల్లో గల పరీక్షలు తప్పనిసరిగా చేయించుకోవాలని పి కొత్తపల్లి వైద్యాధికారి డాక్టర్ రంగలక్ష్మి తెలిపారు. సిద్ధవటం మండలంలోని పి కొత్తపల్లి ప్రాథమిక ఆరోగ్య కేంద్రంలో ఆమె శుక్రవారం మాట్లాడారు. 2 వారాల పాటు దగ్గు అలసట ఉన్న పేషెంట్లు ప్రతి ఒక్కరూ సమీప ప్రభుత్వ వైద్యశాలలో గల్ల పరీక్షలు తప్పనిసరిగా చేయించుకోవాలని సూచించారు. గృహాల చుట్టూ నీరు నిల్వ లేకుండా చూడాలని, నీరు నిల్వ ఉంటే దోమలు ఉత్పత్తి చెందితే మలేరియా, డెంగ్యూ లాంటి విష జ్వరాలు సోకుతాయని, చుట్టుపక్కల పరిశుభ్రంగా ఉంచుకోవాలని, గ్రామీణ ప్రాంతాల్లో మంచినీటి ట్యాంకులు తప్పనిసరిగా శుభ్రపరచాలని, పరిసరాలు పరిశుభ్రంగా పెట్టుకోవాలని సూచించారు. ఆరోగ్య సమస్యలు ఉన్నవారు తప్పనిసరిగా ప్రభుత్వ వైద్యశాలకు వెళ్లి చికిత్స చేసుకోవాలని, మా సిబ్బంది గ్రామీణ ప్రాంతాల్లో అందుబాటులో ఉన్నారని తెలిపారు. నేను డాక్టర్ రంగలక్ష్మి అండి, పొన్నూరు కొత్తపల్లి మెడికల్ ఆఫీసర్ని. ఇప్పుడు వర్షాకాలం కాబట్టి వర్షాకాలంలో మనం తీసుకోవాల్సిన జాగ్రత్తలు నీరు నిల్వ ఉండకుండా చూసుకోవాలి. నీరు నిల్వ ఉంటే దోమలు చేరడం, దోమల వల్ల మనకు మలేరియా, ఫైలేరియా, డెంగ్యూ లాంటి జ్వరాలు వస్తాయి. దోమలు రాకుండా మనం తీసుకోవాల్సిన జాగ్రత్తలు నీరు నిల్వ ఉండకుండా చూసుకోవాలి. దానివల్ల మనం దోమతెరలు వాడడం కానీ, ఉన్న చోట మనం పరిశుభ్రంగా మన చుట్టుపక్కల పరిసరాలు పరిశుభ్రంగా ఉంచుకోవడం చూసుకోవాలి. వర్షాకాలం నీరు తాగునీటితో ఓపెన్ వాటర్ ట్యాంకులలో అందుకు చేరితే మనకు అవి కూడా ఇన్ఫెక్ట్ అయ్యి వైరల్ ఇన్ఫెక్షన్స్ రావడం, డయేరియా లాంటివి జబ్బులు వస్తాయి, విరోచనాలు అవ్వడం అలాంటివి. దానికి మనం ఓఆర్ఎస్ ప్యాకెట్లు అవైలబుల్లో మనం అంగన్వాడీ సెంటర్లలో, నియర్ బై సబ్ సెంటర్లలో ఉంచాము. మీకు కావాల్సిన వాళ్ళు అక్కడైనా తీసుకోవచ్చు. లేకపోతే అది మీకు విరోచనాలు 3-4 సార్ల కంటే ఎక్కువైతే మీ దగ్గరలో ఉన్న ప్రాథమిక ఆరోగ్య కేంద్రంలో అయినా వచ్చి చూపించుకోవచ్చు. అక్కడ మీకు కావాల్సిన రక్త పరీక్షలు, కావాల్సిన మందులన్నీ ఉంటాయి. పరిసరాలు పరిశుభ్రంగా ఉంచుకోవాలి, అపరిశుభ్రంగా లేకుండా చూసుకోవాలి. మీకు ఉండే సబ్ సెంటర్లలో అందుకు మీకు కావాల్సిన మందులు అవన్నీ కూడా దొరుకుతాయి. మీకు 2 వారాల కంటే ఎక్కువగా ఆయాసం, దగ్గు అలాంటివి వస్తే కూడా మీరు గల్ల పరీక్ష చేయించుకోవాల్సిన అవసరం ఉంటుంది. అవి కూడా మీకు చుట్టుపక్కల అందరూ ఉంటారు, హెల్త్ డిపార్ట్మెంట్ అందరూ ఉంటారు, ఆశా వర్కర్లు, ఏఎన్ఎంలు. అందుకు మీకు ఏ ఇబ్బంది ఉన్నా మీరు వాళ్ళని అప్రోచ్ అవ్వచ్చు.